คลิปนี้เป็นคลิปตอนม่วนมาละใกล้สิจอด ม่วนมาใกล้สิแล้ว บัดเฮาสิจอดมันสิเฮ็ดจั่งใด เฮากะมาติดตาม มาเบิ่งต่อไป เอาแต่หม่องสำคัญให้พี่น้องเบิ่ง ม่วนไปเรื่อยๆ คือเก่าหั่นแหละพี่น้อง ใกล้สิฮอดหม่องจอดละ ใกล้สิแล้ว หม่องเฮาสิเริ่มนี่ เฮาก็มาเลือกไม้ตอกหม่องที่มันยาว มันเหลือยาวแด่ เพราะว่าหม่องจอดนี่ เฮาต้องใช้ไม้ตอกยาวเด้ เฮาเริ่มกับเฮาจอดนี่มันก็อยู่หม่องเดียวกัน แล้วก็มาขัดเบิ่ง ถ้าไม้ตอกเหลือยาวขนาดนี้ก็ถือว่าโอเคอยู่ ง่ายอยู่ ม่วนไป บัดนี้มันเหลือ 6 เซน เหลือ 6 เซนนี่ เฮาต้องได้สอดบัดนี้ เพราะว่าเฮาสิไปพับม้วน พับคือเก่าหั่นบ่ได้ เพราะว่ามันต้องได้มาสอดเส้นทั้งลุ่มคือเก่า เพราะฉะนั้น ถ้ามันเหลือ 6 เซนแล้วเฮาสานไปเลยบัดนี้ เฮาสานไปให้มันเป็นลายสอง นี่ สานให้มันเป็นลายสองไปไว้ แล้วก็จั่งค่อยสอดเทื่อเดียว จิบ มันสิได้ง่าย นี่ สานให้มันออกมาเป็นลายสอง เป็นลายสองปกติ เฮากะมาใช้มีดตัด หรือใช้มีดใช้พร้าหยังก็แล้วแต่ มาเฮ็ดปลายไม้ตอกให้มันแหลมจักหน่อย มันแหลมจักหน่อย เวลาเฮาเสียบมันสิได้เสียบง่าย แหลมปลายมันไว้จักหน่อย เปื่อยปลายมันไว้จักหน่อย ใช้มีดตัดก็ได้ หรือใช้พร้า ใช้อิหยังก็แล้วแต่ แล้วแต่เฮาหาได้ นี่ ฉีดน้ำใส่จักหน่อย พอเฮาแหลมปลายมันไว้แล้ว เฮาก็บิดลงมา ไม้ที่เฮาเฮ็ดเตรียมไว้ เสียบทาง เสียบทาง แล้วเฮาก็เสียบส้นมันเข้าไป เสียบส้นเข้าไป พอมันพ้นแล้วเฮาก็ดึง เส้นถัดมา หลอดสอง หลอดสองมามันก็สิเข้าลายกันคือเก่า ก็มาเสียบ เรียงกัน เส้นถัดมาอีก เสียบทางมัน จึ๊บ เสียบเข้ามา จึ๊บ จึ๊บ ก็สิเป็นลายของมัน ก็สิเป็นลายของมัน จึ๊บ ลอดไปอีก ก็จะเสียบ นี่ตอกแตกมันอยากเสียบยาก ตอกเส้นนี้มันอยากแตก บ่เป็นหยัง เราก็เอาออกเลย ส่วนที่มันแตก เราก็เอาแต่ส่วนที่มันใหญ่ไว้ อันนี้ บัดทีนี้เหลือสอง เหลือสองนี่ คันลอดสองนี่ต้องพี้เด้บัด เส้นที่เฮาพับไปแล้วพี้เด้ ก็ต้องมาลอดพี้ เพราะว่าเฮาต้องให้มันลอดสองเส้นเด้ บิดปั๊บ บิดปั๊บแล้วก็สอดเข้าพี้ จิบ ดึงมันมาไว้ เส้นนี้ก็คือกัน จิบ ต้องลอดสองคือกัน เส้นนี้ก็ดี ปึ๊บ มันสิเข้าลายกันเรียบร้อย นี่เฮาใช้มีดตัดเล็บตัดออกก็ได้ เข้ามานี่แล้วก็ เฮาก็มาสอดต่ออีก จิบ เรียบร้อย เหลือเส้นหนึ่งบัดนี้ เฮาก็มาเสียบอีก เสียบ เป็นอันว่าจอดแล้วเรียบร้อย เฮาเอาหม่องจอดให้พี่น้องเบิ่ง คันเส้นใดมันสูงมันต่ำมันบ่นั่นก็ เฮาก็ดึงใส่กัน นี่ หรือว่าเส้นนี้มันสูงกว่าหมู่ เฮาก็มาดึงส้นมัน ดึงส้นมันไว้ ดึงส้นมันใส่ ดึงเข้า เอาเส้นใด เอาก็มาดึงส้นมันเข้าเอา เบิ่งรถ อันนี้พอมันได้แล้ว เฮาก็มาตัด เอามีดใส่เนี่ยก็ดึง โอ้ย หลุดมือ เรียบร้อย ตัวนี้เราก็ใส่มีดคือกัน ดึงออกคือกัน ส่วนมันสั้น จับยาก คันสั้นกว่านี้มันจับบ่ถึง เราก็ใส่มีดตัดเล็บตัดออก ตัดออกแบบนี้ ตัดไปเรื่อยๆ จนกว่ามันสิแล้ว วิธีตัดนี่มีสองวิธี คันมันส้นมันยาวพอจับได้ เราก็เฮ็ดแบบนี้ แต่ว่าคันมันสั้นหลาย มันจับบ่ได้ มันจับบ่ถึง เราก็ใส่มีดตัดเล็บ หนีบ ตับ ตับ ตับไปเลย สำหรับคลิปนี้ก็ให้เบิ่งตอนม้วนบัตรจอด ตอนม้วนบัตรจอด แล้วก็วิธีตัดรอบ ทั้งนอกทั้งใน ตัดทั้งนี้ แล้วก็มาตัดทั้งนี้ อ้าว ตัดบ่ทันแล้วดอก แต่ว่าพี่น้องก็คือเฮ็ดให้เบิ่งเป็นตัวอย่าง พี่น้องก็คือสิเฮ็ดเป็น เอา สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ คลิปต่อไปจะเป็นตอนใดก็ติดตามต่อไป สวัสดีครับ